মক্কা বিজয়ের দিন পৃথিবীর যত রাষ্ট্রত, যত দেশত, যত ঐতিহাসিক বিজয় তারা অর্জন গরিগিয়ে, বেগ্গিন এক ফাল্লাত রাহিলেও আল্লাহর পয়গাম্বরর মক্কা বিজয়ের 100 ভাগর এক ভাগও বিজয় নয়। এইল্যা পরিস্থিতিত আল্লাহর পয়গাম্বরে মক্কা বিজয় গরিগিয়ে। মক্কা বিজয় গরিয়েরে বিজয় দিবসর কর্মসূচি ঘোষণা গরের রসুলে সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। রসুলে মক্কাবাসীরে কি হঅর? أما ترون أني فاعل بكم। ও মক্কাবাসী, আঁই তোঁয়ারার লাই কি আচরণ গরিগিয়ুম, আঁই তোঁয়ারার লাই কি ব্যবহার গরিত ফারি হঅ চাই। এহন তো মক্কা মদিনা উভয় জগতর ক্ষমতা আঁর হাতত, দুনো রাষ্ট্রর ক্ষমতা আমি নবীর হাতত, ক্ষমতা আঁই ফাইয়্যি, এহন আঁই তোঁয়ারার লাই কি আচরণ গরিগিয়ুম? মক্কাবাসী অল আঁরার পয়গাম্বররে ফাম দের, উৎসাহ দের, ও মুহাম্মদ, আঁরা আগে অইতে চাই চাই আইদ্দে, তুঁই বেশাবেশি মাইনষরে মাফ গরি দঅ। সুবহানাল্লাহ। তুঁই অইলাদে এক নম্বরর ভদ্র সন্তান, তোঁয়ার বাবা আছিল দে ভদ্র, তোঁয়ার ফ্যামিলি আছিল দে ভদ্র। তুঁই বেশাবেশি মাইনষরে মাফ গরি দঅ, হনকিয়াত্তুন বদলা ন লঅ। এন হঅনর ফরে আল্লাহর পয়গাম্বরে মক্কা বিজয়ের দিন নতুন প্রেসিডেন্ট, সর্বপ্রথম মক্কার রাষ্ট্রনায়ক, জাতির উদ্দেশ্যে ঐতিহাসিক ভাষণ দের, কি হঅর? ও মক্কাবাসী অল, আজিয়াত্তুন 10 বছর আগে, 9 বছর আগে, আঁরারে তোঁয়ারা যেভাবে নির্যাতন গরিগিয়ো, যেডে ফাইয়্যো এডে মারিগিয়ো, আঁরে মাতৃভূমি ত্যাগ গরিবাল্লা বাধ্য গরিগিয়ো, আমার সাহাবায়ে কেরাম অলর ঘরবাড়ি ভাঙি দিয়ো, আঁর সাহাবায়ে কেরাম অলর ছোড ছোড সন্তান অলরে এতিম বানাই দিয়ো, ইস্তিরি অলরে বিধবা বানাই দিয়ো, যেদিগ্গিন নির্যাতন গরিগিয়ো, সমস্ত নির্যাতন বেগ্গিনর বদলা এই মুহূর্তে আমি যদি চাই দে অয় এক শব্দ দিয়েরে লইত ফারিয়ুম। সাহাবায়ে কেরাম অলরে যদি নির্দেশ দি, গুরা মক্কা ধূলিসাৎ গরি ফেলাইত ফারিয়ুম। কিন্তু আমি রহমাতুল্লিল আলামিন, আঁই তোঁয়ারারে কি হইর চঅ, ও মক্কাবাসী অল, لا تثريب عليكم اليوم। আজকে আমি সাধারণ ক্ষমা ঘোষণা করে দিলাম। اذهبوا أنتم الطلقاء, তোমরা সকলকে আমি মাফ করে দিলাম। হযরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালাম মিশরর প্রধানমন্ত্রী অইয়েরে যেত্তে নাকি নিজর সমস্ত ভাই অলরে মাফ গরি দিয়ে, আমি পয়গাম্বরও আঁর মক্কার ভাই অল বেগ্গুনরে মাফ গরি দিলাম। সুবহানাল্লাহ। صد ماہ در دنداں کو تیرے جنس کے پوچھا، صد ماہ در دنداں کو تیرے جنس کے پوچھا، کی ان کے لیے تو نے بھلائی کی دعا ہے، کی ان کے لیے تو نے بھلائی کی دعا ہے۔ جس قوم نے گھر اور وطن تجھے چھڑایا، جس قوم نے گھر اور وطن تجھے چھڑایا، اس جور جفا ہی کی عوض تو نے دعا کی، جب تو نے کیا نیک سلوک ان کے لیے ہے۔ ربنا آتهم ضعفين من العذاب۔ ও আল্লাহ, আঁরার যে সমস্ত মা-বাফে আঁরারে দ্বীন ন শিখায়, আঁরার যে সমস্ত উপরস্থ অয়, আঁরারে ধর্মীয় হনো জ্ঞান ন দে, আঁরারে দ্বীন এবং আমলর সম্পর্কে আঁরারে হনো হতা ন হয়, আজিয়া যদি আঁরাত্তুন জাহান্নামত যা ফরে, آتهم ضعفين من العذاب। আল্লাহ, আঁরারে যেদ্দুর শাস্তি দিবান, ইয়ার ডবল শাস্তি অনে আঁর অভিভাবক অলরে দঅ। দুনিয়াইত লালন ফালন গরি মইল্যান, আখেরাতত তো ফুয়াউনর মামলার আসামি বনিয়েরে জাহান্নামত যা ফরিবো। এতাল্লা হইদ্দে, প্রাথমিক শিক্ষা, কোরআনি শিক্ষা দি, ইয়ান শেষ গরি, এবার স্কুলত যউক, কলেজত যউক, ভার্সিটিত যউক, হনো আপত্তি নাই। অনর সন্তান ইবা শিক্ষিত অনর সাথে সাথে দ্বীনদারও অইবো। আর যদি প্রাথমিক শিক্ষা, দ্বীনি শিক্ষাত্তুন বঞ্চিত রাহা গিয়ে দে অয়, ধর্মীয় শিক্ষাত্তুন যদি ইবারে বঞ্চিত রাহা গিয়ে দে অয়, কিয়ামতর ময়দানর মইধ্যে ফোয়াউনে বাফর বিরুদ্ধে মামলা দায়ের গরিবো, বড় ভাইয়র বিরুদ্ধে মামলা দায়ের গরিবো, অভিভাবকর বিরুদ্ধে মামলা দায়ের গরিবো। শুধু তা নয়, ওই সমস্ত ফোয়াছার মা বাফরে আল্লায় সন্তান হত্যাকারী অলর কাতারত দাঁড় গরাইবো, নাউজুবিল্লাহ। কিয়ামত। আল্লামাল ইনসানা মা লাম ইয়ালাম। وقال سيدنا رسول الله صلى الله عليه وسلم: من يرد الله به خيرا يفقهه في الدين. وقال سيدنا رسول الله صلى الله عليه وسلم: من سلك طريقا يلتمس فيه علما سهل الله له به طريقا من طرق الجنة. وإن الملائكة لتضع أجنحتها رضا لطالب العلم. وإن العالم يستغفر له من في السماوات والأرض والحيتان في جوف الماء. وإن فضل العالم على العابد كفضل القمر ليلة البدر على سائر الكواكب. أو كما قال النبي عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب زدني علما، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. الحمد لله، ثم الحمد لله. মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে, দাওয়াত তবলিগর নিসবতে ঐতিহ্যবাহী পশ্চিম মাদার্শা রূপনগর হাজারী পুকুর পাড় হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু দাখিল মাদ্রাসা হেফজখানা ও এতিমখানার 17তম বার্ষিক সভা ও দস্তারবন্দি অনুষ্ঠানর এই অধিবেশন সালাতুল মাগরিব তথা মাগরিবর নামাজ আদায় গরি আল্লাহ পাক রব্বুল আলামিন আঁর মতো অযোগ্য নগণ্য গুনাহগার গোলাম সহ অনরা প্রত্যেকরে মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিগি। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত গোলাম হিসেবে কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে আঁই অনরার সামনে পবিত্র কোরআনে মজিদর সর্বপ্রথম যে আয়াত নাজিল অইয়ে, সূরায়ে আলাকর শুরুর কিছু আয়াত অনরার সামনে তেলাওয়াত গরিগি। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগরগোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়াই ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকার ছোট্ট দুয়া হাদিস শরীফ তেলাওয়াত গরিগি। আল্লাহ পাক রব্বুল আলামিনর তৌফিক আর অনরার দোয়া উভয়ান যদি শামিলে হাল অয়, মাহফিল পরিচালনা কমিটির পক্ষত্তুন যেই সময় বরাদ্দ, সেই সময়র ভিতরে দ্বীনি শিক্ষার গুরুত্ব এবং ফজিলত সম্পর্কে সামান্য কিছু হতা আল্লাহ খোয়াইলে হইবার এরাদা গরিগি। وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. সর্বপ্রথম আসমানত্তুন জিব্রাইলর মাধ্যমে আঁরার নবীর হাঁছে যে আয়াত শরীফ নাজিল অইয়ে, আয়াতর প্রথম শব্দ অইয়ে দে ইকরা। ইকরা, ইবা অইয়ে দে আমর। আমরর বাংলা অইয়ে দে নির্দেশ, অর্ডার। আল্লায় সর্বপ্রথম নবীর হাঁছে ওহী ফোঁছার দে ইকরা শব্দ দি। হন যুগত? যেই যুগর মানুষ অলর হাঁছে মানুষত্ব যিয়ান আছে, ইয়ানর বিন্দুমাত্র বাকি ন আছিল। মানবতার মদ তোয়াই ন ফার। সমস্ত অন্যায়, অত্যাচার, জুলুম, ব্যভিচার, খুন খারাবি, সব অপরাধ বেগ্গিন চলেদ্দে এইল্যা এক্কান পরিস্থিতি, ইয়ানরে হয় দে আইয়ামে জাহেলিয়ত, অজ্ঞতার যুগ, বর্বরতার যুগ। হযরত ঈসা আলাইহিস সালাতু ওয়াস সালামরে আল্লায় যেত্তে আসমানত তুলি ফেলাইয়ে। হারে? ঈসা পয়গম্বররে। 581 বছর ফইয্যন্ত আসমানল্লয় জমিনল্লয় হনো সম্পর্ক ন আছিল। হ বছর? 581, প্রায় 600 বছর ফইয্যন্ত আসমানল্লয় জমিনল্লয় যেহেতু সম্পর্ক ন আছিল, জমিনর মানুষ যারা আছে, ইতারার হাঁছে হনো নিয়ম শৃঙ্খলা, নীতি, ধর্ম, কর্ম কিছু ঠিক ন আছিল। যাত্তু যিয়ান মনে হয় ইয়ান গরে। যেমনটা সেই যুগত আছিল, তেমনটা এই যুগত কিছু দেহা যায়। আইয়ামে জাহেলিয়ত বলতে, অজ্ঞতা, বর্বরতার যুগ বলতে কি বুঝিবা? এই যুগর মধ্যে সামান্য কিছু বুঝা যাইবো। এহনো মানুষ ধর্ম, কর্ম, ইনর ধার ন ধারে, যে টাইমত যাত্তু যাইল্যা মনে হইলে গরে। আর ইন কি ডেম কেয়ার চলাফিরা অইয়ে দে, হনিকে হনিকার পরোয়া ন গরে। অইতে অইতে হইল্যা অইয়ে, মানুষ নিজর হাতে বানাই বানাই মূর্তি পূজা গরের। মানুষ নিজর হাতে বানাই বানাই, যেদুগ্গুন হল্লা, এদুগ্গুন আল্লাহ। শীতকাইল্যা শাল হঅর না, শাল হঅর যেন শীতকালে লামাই, শীত গেলে আবার তুলি রাহে। সেই যুগর মানুষ উনো খোদা এবাদত গরি দুদিন বাদে ইবা তুলি রাহে, আর উগ্গা লামায়। قبیلے قبیلے کے بت ایک جدا تھا، کسی کا ہبل تھا، کسی کا صفا تھا۔ গুষ্টি গুষ্টি আলাদা আলাদা খোদা। সমস্ত অন্যায় অত্যাচার বেগ্গিন চলের। নিজর বাফে কন্যা সন্তান অইলে গাঁরিয়েরে মারি ফেলেদ্দে। উগ্গা অইয়ে দে মারিয়েরে গাঁরন। উঅরে মারিয়েরে গাঁরি ফেলন। ইবারে হয় দে মারিয়েরে গাঁরন। আর উগ্গা অইয়ে দে গাঁরিয়েরে মারন, মানি জিয়াতা মেডির ভিতর ঢুকাই দে, এডে মরি যাগই দে। হনে, দুশমনে ন, বাফে। হনো বাফর হাছে যদি সুসংবাদ যায়, তোঁয়াত্তুন উগ্গা কন্যা সন্তান অইয়ে, ইবার অবস্থা কি রকম আছিল? وإذا بشر أحدهم بالأنثى ظل وجهه مسودا وهو كظيم يتوارى من القوم من سوء ما بشر به أيمسكه على هون أم يدسه في التراب ألا ساء ما يحكمون. হনো বাফর হাছে যদি সংবাদ যায়, ও তোঁয়াত্তু উগ্গা কন্যা সন্তান অইয়ে, ظل وجهه مسودا, চেয়ারা ইয়ান তেলনির নান হালা গরি ফেলাইতো। وهو كظيم, গুস্সায় ইজের। يتوارى من القوم, ঘরত্তুন আর ন নেলের। من سوء ما بشر به أيمسكه على هون أم يدسه في التراب ألا ساء ما يحكمون. আইয়ামে জাহেলিয়তত বাফ যিবারে কন্যা সন্তানর সংবাদ দিয়া গেইয়ে, ইবা বাড়িত্তুন আর বাইর নঅর। কিয়ল্লা বাইর নঅর দে? আতিক্কা দুয়ানে ফারে বাইর অইলে, মাইয়াফোয়ার বাফ হইয়েরে ডাহিলে শরম লাগিবো দে ইয়ানর হারনে ইবা আর বাড়িত্তুন বাইর অইতো ন চার। নারী জাতিরে এভাবে গরি তারা হেয় প্রতিপন্ন গরের। কন্যা সন্তানর পিতা পরিচয় দঅন্নান লজ্জাবোধ গরের। এইল্যা এক্কান পরিস্থিতির মইধ্যে আল্লার পয়গাম্বররে আল্লায় সেই আইয়ামে জাহেলিয়তর মইধ্যে বর্বরতার যুগ, অন্যায়, অত্যাচার, ব্যভিচার, জুলুম, খুন খারাবি, সন্ত্রাসী, চুরি, ডাহাতি, দুর্নীতি, সমস্ত অপরাধ বেগ্গিন চলেদ্দে। এইল্যা এক্কান যুগর মইধ্যে সর্বপ্রথম যেই ওহী আল্লায় নবীর হাছে ফাটাইয়ে, সেই ওহীর সর্বপ্রথম বাক্য অইয়ে দে ইকরা। ইন এক্কানও মানা ন গরে। আর খুন খারাবি চলেদ্দে, ও তোঁয়ারা ইন ন গরিয়ো না, এন ন হঅর। এই আরবর সভ্য জাতি, সন্ত্রাসী ন গরিবি, ডাহাতি ন গরিবি, চুরি ন গরিবি, দুর্নীতি ন গরিবি, মাইয়াফোয়া অলরে জীবিত মাটির নিচে দাফন ন গরিবি, ইন এক্কানও আল্লায় মানা ন গরের। সর্বপ্রথম আল্লায় ওহী ফোঁছার দে ইকরা, ফরো। কি ফরিবো? ফরা বউত ডইল্যা নানি? হদিন বাঁদরর ফরা আছে, হদিন ব্যাঙর ফরা আছে, হদিন আল্লার ফরা আছে, হন্দিন ফরিবা? হ্যাঁ? যিয়তিয়ে দায়িত্ব ফেলে এনে দিও। পড়ো তোমার প্রভুর নামে যিনি তোমাকে সৃষ্টি, কি ফন্না ফইত্তো অইয়ে দে? যিয়তিয়ে লেই দে। কি ফইত্তো হদ্দে? হাছে সর্বপ্রথম যেত্তে জিবরাইল আমিন আইয়েরে পয়গম্বররে হঅর, "ইকরা, ফরো।" আঁরার নবীয়ে প্রথমে জোয়াব দেদ্দে, "মা আনা বিকারিইন।" আঁই ফরিত ন জানি। ফরিত ন জানে কা হইয়্যে? আঁরার নবী আছিল দে উম্মি। উম্মি মানি অজ্ঞ নয়, মূর্খ নয়। ইন নবীর শানত বেয়াদবি নয়, ন। উম্মি শব্দর অর্থ অইয়্যে দে, আঁরার নবীর দুনিয়ার হনো শিক্ষক নেই, আল্লায় সমস্ত এলম বেগ্গিন নিজ দায়িত্বে আঁরার নবীরে শিক্ষা দিয়্যে। উম্মি মানি ইয়ান। উম্মি লকব, মাহে আরব, মরকজে ঈমান। উম্মি লকব, মাহে আরব, মরকজে ঈমান, হর ইলম ও আমল রা তুম দারি ও মুদিরি। হর ইলম ও আমল রা তুম দারি ও মুদিরি। একতা কে بود মরকজ হর দারায়ে একতা, তা মরকজে আলম তুই বেমিসল ও নজিরি। আদম বসফে মাহশর যুররিয়তে আদম, দর জিল্লে লেওয়ায়ত কে খতিবি ও আমিরি, দর জিল্লে লেওয়ায়ত কে খতিবি ও ইমামি। আল্লার পয়গাম্বর যদিও বা উম্মি আছিল, আগর ফরর যত জ্ঞান, যত এলম, ইন বেগ্গিন আল্লায় আঁরার নবীরে স্পেশাল ভাবে দান গরি গিয়ে। দুনিয়ার হনো প্রতিষ্ঠানে দাবি গরিত ন ফারিবো মুহাম্মদ আঁরার ছাত্র, দুনিয়ার হনো শিক্ষকে দাবি গরিত ন ফারিবো মুহাম্মদ আমার ছাত্র। কেবলমাত্র সমস্ত এলম বেগ্গিন আল্লায় আঁরার নবীরে স্পেশাল ভাবে শিক্ষা দিয়ে। এতাল্লাই জমিনর মইধ্যে আঁরার নবীর হনো উস্তাদ নাই, আঁরার নবীর একক উস্তাদ অইয়্যে দে আল্লাহ। উম্মি লকব, মাহে আরব, মরকজে ঈমান, হর ইলম ও আমল রা তুম দারি ও মুদিরি। একতা কে بود মরকজ হর দারায়ে একতা, তা মরকজে আলম তুই বেমিসল ও নজিরি। আদম বসফে মাহশর যুররিয়তে আদম, দর জিল্লে লেওয়ায়ত কে খতিবি ও আমিরি। জিবরাইল আইয়েরে আঁরার নবীরে হদ্দে, "ইকরা, ফরো।" আঁরার নবী হদ্দে, "মা আনা বিকারিইন, আঁই তো ফরি ন জানি।" এক তফসির। এই আয়াতর তফসির গইত্তে যাই আরেক্কান সুন্দর নুক্তা বয়ান গরি গিয়ে দে আঁরার উস্তাদ, জামেয়া ইসলামিয়া পটিয়ার সাবেক মুহতামিম ও শাইখুল হাদিস, আঁরার সাতকানিয়া লোহাগাড়ার এই কৃতি সন্তান, হাকিমুল ইসলাম আল্লামা মুফতি আব্দুল হালিম বুখারী রহমতুল্লাহি আলাইহি, নাওয়ারাল্লাহু মারকাদাহু ওয়া জাআলাল জান্নাতা মাসওয়াহু, বেগ্গুনে হন আমিন। হযরত জিবরাইল আমিনে, হুজুরে খতিবে আজমর রেফারেন্স দি বয়ান গরি গিয়ে দে, জিবরাইল আলাইহিস সালাম আঁরার নবীরে আইয়েরে যেত্তে ফইলা এন হর, "ইকরা, ফরো।" তে আঁরার নবী যে এন হইয়্যে, "মা আনা বিকারিইন, আঁই ফরিত ন জানি এন নয়, আঁই ন ফরিগিয়ুম। আঁই ফরি ন জানি নয়, আঁই ন ফরিগিয়ুম।" উগ্গুয়া অইয়্যে দে ফরি ন জানি, আর উগ্গুয়া অইয়্যে দে ন ফরিগিয়ুম। বেশ কেমনে হতা? আঁরার নবী হদ্দে বলে, "মা আনা বিকারিইন, আঁই ন ফরিগিয়ুম।" কিয়া? হদ্দে আঁরে ইয়ার আগে আবু জাহিলে বউত ফরাইতো চাইয়্যে। আবু লাহাবে বউত কিছু ফরাইতো চাইয়্যে। উতবা, শাইবা, ওয়ালিদ ইবনে মুগিরা, মক্কার কাফের মুশরিক অক্কলে বউত কিছু আঁরে ফরাইতো চাইয়্যে। ইতারার ফন্না ইন আঁই ন ফরিয়েরে, ইতারার ফরানিত্তুন আরিবল্লাই, ইদ্দো বাঁচিবল্লাই, ন ফরিয়েরে আঁই এডে গারে হেরার ভিতরে, গর্তর ভিতরে আই গিয়ি গই। তুঁই আইয়েরে এডে ভিতরে আঁরে ফইত্তো হদ্দে কি ফরিগিয়ুম, আগে বিষয়বস্তু ঠিক গরো, তই ফরিগিয়ুম, তা নইলে ন ফরিগিয়ুম। তে কেনি? তহন বলে জিবরাইলে আঁরার নবীরে সিনার মইধ্যে তিন্নো চাপ মারি গিয়ে। ইয়া আঁরার দেশত উগ্গুয়া ফটোস্টেট মেশিন বাইর দিছে, ইন্নো দেইক্কো না? Photostat machine? এই ফটোস্টেট মেশিন ইবার মইধ্যে উঅরদি হঅস ইয়ান দিলে, নিচেদি আরেক্কান সাদা হঅস দি উগ্গুয়া চাপ মাইল্লে মত্তর, এডে আছে দে বেগ্গিন অডে সাদা ইয়ানত দেইক্কো নি? ইন ইয়া কোরআন হাদিস বুঝতে কি সহজ অই গিয়ে দে, আধুনিক যন্ত্রপাতি ইনে। হদ্দে যেইল্লা নাকি ফটোস্টেট মেশিনর মইধ্যে উঅরদি লিখিত হাগজ দি, নিচদি সাদা হাগজ দিলে এক চাফর হারনে উঅরর লেহা বেয়াগ্গিন নিচর সাদা হাগজত আই যাগই। জিবরাইল আমিন আঁরার নবীরে সিনার মইধ্যে তিন্নো চাপ মারিয়েরে, জিবরাইল আমিনর সিনার ভিতরে যেদিক্কিন নবী রসুলর এলম আল্লায় জমা রাইক্কে। আই ন ফরাইয়্যুম, অনে ফরিবান দে ওই ফন্না ওই এলম, যেই ফন্না যেই এলম ফরি রবের পরিচয় পাওয়া যায়। اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم، الذي علم بالقلم، علم الإنسان ما لم يعلم। আয়াতুন যেত্তে নাজিল অইয়ে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম প্রথম ওহীত ডরাই গিয়ে। এমনকি শুধু ডরাইয়ে দে নয়, গাত মইধ্যে জ্বর উডি গিয়ে, গাত হাঁফ ছুডি গিয়ে। আল্লাহর পয়গম্বর এই প্রথম ওহী নাজিল অনর ফরে দুঁরি দুঁরিয়েরে খদিজাতুল কুবরার হাঁছে আই যার গই। আইয়েরে খদিজাতুল কুবরারে কি হঅর? এই, এই বন্ধ কর। আওয়াজ বেক্কে ন যায়? ডামিশ গর হডিয়া। আল্লাহর পয়গম্বরর উঅর সর্বপ্রথম ওহী যেত্তে নাজিল অইয়ে, আল্লাহর পয়গম্বরে এন ভাবে ডরাই গিয়ে, শরীলর মইধ্যে কম্পন শুরু অইয়ে। দুঁরি দুঁরি আই যার গই দে খদিজাতুল কুবরা, আম্মাজান খদিজার হাঁছে। আইয়েরে খদিজাতুল কুবরারে হঅদ্দে, إني خشيت على نفسي। ও খদিজা, আঁই তো ডর লাগের, আঁই তো কেন আর ন বাইস্যুম ফান লার। খদিজাতুল কুবরারে আইয়েরে হঅদ্দে, زملوني، زملوني। খদিজা, আঁরে এক্কান চাদর জাফাই দিও, হম্বল জাফাই দিও। আঁত্তুন বেশি অশান্তি লাগের, আঁত্তুন শরীলর মইধ্যে কম্পন শুরু অই গিয়ে, জ্বর উডি যার গই, আঁরে এক্কান হম্বল জাফাই দিও, আঁই নিজর জানর উঅর ডরাইর। তহন খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা, আঁরার আম্মাজান, আল্লাহর পয়গম্বরর প্রথম স্ত্রী খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা কি হঅর? হঅদ্দে, ও আল্লাহর পয়গম্বর, كلا والله لا يخزيك الله أبدا। আল্লায় অনরে জিন্দেগির মইধ্যে অসম্মানিত ন গরিবো। কিয়া? অনত্তুন এমন হদিন চরিত্র আছে, যেই চরিত্র সাধারণ মানুষত্তুন ন থাহে। 1 নম্বর, অনে আত্মীয়র সম্পর্ক ছিন্ন ন গরন, আত্মীয়র সম্পর্ক বজায় রাহন। 2 নম্বর, হনো মানুষ যদি ফুজা লইয়েরে, ভারী হনো কিছু লইয়েরে যায়, অনর ডাহদি গেলে অনে মানুষরে সহযোগিতা গরন। সুবহানাল্লাহ। আঁরার নবীর চরিত্র কি রকম আছিল দে? নবীয়ে হনো উগ্গা ফুজা লই, ভারী হনো জিনিস লই যাদ্দে দেইলে, ইবারে থিয়াই যাইতই। ও আমার চাচা, আব্বাজান, মুরব্বি মানুষ, এইল্লা মানুষ ইবারে হই, অনত্তু ভারী ফান লার, আঁর হাঁদত দঅ না, আঁই এক্কান অনরে হদ্দুর লই যাই দি। এইল্লা এক্কান চরিত্র আছিল দে সেই বর্বরতার যুগত আঁরার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এইল্লা ফতহে মক্কার সময় মক্কাত্তুন বুড়ি উগ্গা গাট্টি চুডা বাঁধি যার গই দে, মাইনষে ইবারে ডর লাগাই দিয়ে দে। এই, যাইলে যাতি গই হারা, হঅ কেন দে? হঅদ্দে মুহাম্মদ উগ্গা আইস্যে দে নবী, ইবা যারে যিয়ত ফায় ইয়ত মারের দে। অথচ আঁরার নবী যারে যিয়ত ফায় ইয়ত মাইরগে দে ন, যারে যিয়ত ফায় ইয়ত ক্ষমা গরি দিয়ে দে। সুবহানাল্লাহ। মক্কা বিজয়র দিন পৃথিবীর যত রাষ্ট্রত, যত দেশত, যত ঐতিহাসিক বিজয় তারা অর্জন গরিগিয়ে, বেগ্গিন এক ফাল্লাত রাহিলেও আল্লাহর পয়গম্বরর মক্কা বিজয়র 100 ভাগর এক ভাগও বিজয় নঅ। এইল্লা পরিস্থিতিত আল্লাহর পয়গম্বরে মক্কা বিজয় গরিগিয়ে। মক্কা বিজয় গরিয়েরে বিজয় দিবসর কর্মসূচি ঘোষণা গরের রসুলে সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। রসুলে মক্কাবাসীরে কি হঅর? أما ترون أني فاعل بكم। ও মক্কাবাসী, আঁই তোঁয়ারার লাই কি আচরণ গরিগিয়ুম, আঁই তোঁয়ারার লাই কি ব্যবহার গরিত ফারি হঅ চাই। এহন তো মক্কা মদিনা উভয় জগতর ক্ষমতা আঁর হাতত, দুনো রাষ্ট্রর ক্ষমতা আমি নবীর হাতত, ক্ষমতা আঁই ফাইয়্যি, এহন আঁই তোঁয়ারার লাই কি আচরণ গরিগিয়ুম? মক্কাবাসী অল আঁরার পয়গম্বররে ফাম দের, উৎসাহ দের, ও মুহাম্মদ, আঁরা আগে অইতে চাই চাই আইদ্দে, তুঁই বেশাবেশি মাইনষরে মাফ গরি দঅ। সুবহানাল্লাহ। তুঁই অইলা দে এক নম্বরর ভদ্র সন্তান, তোঁয়ার বাবা আছিল দে ভদ্র, তোঁয়ার ফ্যামিলি আছিল দে ভদ্র। তুঁই বেশাবেশি মাইনষরে মাফ গরি দঅ, হনকিয়াত্তুন বদলা নঅ লঅ। এন হঅনর ফরে আল্লাহর পয়গম্বরে মক্কা বিজয়র দিন নতুন প্রেসিডেন্ট, সর্বপ্রথম মক্কার রাষ্ট্রনায়ক, জাতির উদ্দেশ্যে ঐতিহাসিক ভাষণ দের, কি হঅর? ও মক্কাবাসী অল, আজিয়াত্তুন 10 বছর আগে, 9 বছর আগে, আঁরারে তোঁয়ারা যেভাবে নির্যাতন গরিগিয়ো, যেডে ফাইয়্যো এডে মারিগিয়ো, আঁরে মাতৃভূমি ত্যাগ গরিবাল্লা বাধ্য গরিগিয়ো, আমার সাহাবায়ে কেরাম অলর ঘরবাড়ি ভাঙি দিয়ো, আঁর সাহাবায়ে কেরাম অলর ছোড ছোড সন্তান অলরে এতিম বানাই দিয়ো, ইস্তিরি অলরে বিধবা বানাই দিয়ো, যেদিগ্গিন নির্যাতন গরিগিয়ো, সমস্ত নির্যাতন বেগ্গিনর বদলা এই মুহূর্তে আমি যদি চাই দে অয় এক শব্দ দিয়েরে লইত ফারিয়ুম। সাহাবায়ে কেরাম অলরে যদি নির্দেশ দি, গুরা মক্কা ধূলিসাৎ গরি ফেলাইত ফারিবো। কিন্তু আমি রহমাতুল্লিল আলামিন, আঁই তোঁয়ারারে কি হইর চঅ। ও মক্কাবাসী অল, لا تثريب عليكم اليوم। আজকে আমি সাধারণ ক্ষমা ঘোষণা করে দিলাম। اذهبوا أنتم الطلقاء, তোমরা সকলকে আমি মাফ করে দিলাম। হযরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালাম মিশরর প্রধানমন্ত্রী অইয়েরে যেত্তে নাকি নিজর সমস্ত ভাই অলরে মাফ গরি দিয়ে, আমি পয়গম্বরও আঁর মক্কার ভাই অল বেগ্গুনরে মাফ গরি দিলাম। সুবহানাল্লাহ। صد ماہ دردندہ کو تیرے جنس کے پوچھا، صد ماہ دردندہ کو تیرے جنس کے پوچھا، کہ ان کے لیے تو نے بھلائی کی دعا ہے، کہ ان کے لیے تو نے بھلائی کی دعا ہے۔ جس قوم نے گھر اور وطن تجھے چھڑایا، جس قوم نے گھر اور وطن تجھے چھڑایا، اس جور و جفا ہی کی عوض تو نے دعا کی۔ جب تو نے کیا نیک سلوک ان کے لیے ہے۔ আল্লাহর পয়গম্বরে সাধারণ ক্ষমা ঘোষণা গরি দিয়ে, হনকিয়ত্তুন প্রতিশোধ দে বদলা ন লয়। শুধু বদলা ন লয় দে নয়, আল্লাহ কি সম্মান দিয়ে চঅ, মক্কার তৎকালীন সেই আবু সুফিয়ান কাফের অবস্থার মধ্যে ইসলামর হত ক্ষতি গরিগিয়ে। আবু সুফিয়ান যেত্তে মুসলমান অই গিয়ে, তখন আল্লাহর পয়গম্বর হঅদ্দে, من دخل في دار أبي سفيان فهو آمن। যিবা নাকি নিজর ঘরবাড়ি তিয়াগ গরিয়েরে আবু সুফিয়ানর ঘরর মইধ্যে আশ্রয় লইবো, ইবার উঅর হামলা গরা ন যাইবো। নিজর ঘরর ভিতর যিবা দরজা বন্ধ গরি ফেলাইবো, দরজা ভাঙিয়েরে হডে ঢুকা ন যাইবো। এভাবে গরি আল্লাহর পয়গম্বরে পয়েন্টে পয়েন্টে মানুষ অলরে মাফ গরি দের। বুড়ি উগ্গুয়ারে বলে হনে হইয়্যে দে, হদ্দে ইবা যিয়ত ফাইয়ত মারের দে, যা তুই গই। ইবা গাট্টি সুডা লই হাঁদত গরি যারগই। এহন যারগই দে না। যাইতে যাইতে ফথর মইধ্যে লগ ফাইয়্যে দে আঁরার নবীরে। যিবার ডরে যারগই, ইবারে লগ ফাইয়্যে। তা আঁরার নবীর এক্কান চরিত্র আছিল দে ওয়াতাহমিলুল কাল্লা। হনো ভারী জিনিস লই হনোকিয়া যদি যায়, ইয়ান আল্লাহর রসুল ইবারে সহযোগিতা গইত্তো। কি গইত্তো? ওই ইন্দি এক্কান গিয়া বিছাই দেও না, চট বিছাই দেও না, বাদ দিতে দেখি দিতে এক্কা বইতে। আর নইলে আর কা সামনে আইয়ন চাই। বিছইন্না ন তাইলে আর কা সামনে আইয়ন। ইবা গাট্টি সুড়া বাঁধি যারগই দে হার ডরে, আঁরার নবীর ডরে। এহন লগ ফাইয়ে দে মতন আঁরার নবী। আঁরার নবী হদ্দে, ও বুড়ি মা, হডে যদ্দে? হদ্দে ওমর, এই কি হডে যাইতে দে যাইর গই দেরি? হদ্দে কিয়া? হদ্দে এডে বলে উগ্গা মুহাম্মদ আইস্যে দে নতুন নবী। ইবা বলে মাইনষরে বেশি মারের দে, জ্বালার দে। এতাল্লাই ইবাত্তুন বাঁচিবাল্লাই, ইবার সামনে ন ফরিবাল্লাই দে যাইর গই দেরি। আল্লাহর পয়গম্বর হদ্দে, ও বুড়ি মা, অনত্তুন হষ্ট ফান লার, অনর হঅরর গাট্টি আঁরে হাঁদত দন। বুড়ি ইবা হদ্দে, এই যুগত কেন এইল্লা ভদ্র ফোয়া? মনে মনে হদ্দে, তো গাগো দি ইবারে কি গরি? ইবারে তো আঁর গাট্টি আঁডাই হতন। ফরে যা হোয়া ফরে হইয়ুম। ও হদ্দে, আচ্ছা লইলে ল না। যারগই, বুড়ি মা ইবা আস্তে আস্তে আঁডের। আল্লাহর পয়গম্বর ইবার গাট্টি ইবা মাথাত লইয়েরে আস্তে আস্তে ইবারে ফঁত ফইয্যন্ত ফোঁছাই দের। হদ্দুর যাইবা দে ও মা? হদ্দে ওই জাগার মইধ্যে আঁর উগ্গা মাইয়া আছে, ইবার হাঁছে যাইয়ুম দে, ইবার হাঁছে আঁই অবস্থান গরিয়ুম দে। আল্লাহর পয়গম্বর ওই বুড়ি বৃদ্ধা মহিলা ইবার গাট্টি লই, ইবার বুঝা লইয়েরে, ওই ঘর ইয়ানর মইধ্যে যাইয়েরে, মাইয়াফুয়া ইবারে লামাই দিয়েরে আই যারগই। আইবার সতি ফিছদ্দিত্তু তাই বুড়ি মাইয়াফুয়া ইবায় আবার ডাক মারের দে, ও সন্তান, এইল্লা এক্কান যুগত যারে মারি যে ডঁর অইত ফারে, যারে মারিয়েরে, যারে ঠকাইয়েরে যে ফইসাওয়ালা অইত ফারে, এইল্লা এক্কান যুগ চলের দে, বর্বরতার যুগ, অজ্ঞতার যুগ, জাহেলি যুগ। এই যুগর মইধ্যে তুঁই এত ভালো ফোয়া কেন অইলা, এত ভালো চরিত্র তোঁয়ার কেন? তোঁয়ার নাম্মান এক্কা হঅ না, তোঁয়ার পরিচয়ান এক্কা গরি দঅ না। আল্লাহর পয়গম্বর ডাক মারের দে, ও মা, আঁর পরিচয় দিলে অনে লজ্জাবোধ গরিবান বুলি আঁই এতন পরিচয় ন দিদ্দে। তারফরও অনে যেত্তে হইয়ন, আঁর পরিচয় ফুননিয়া, আঁর নাম অইয়্যে দে মুহাম্মদ, আঁর বাফর নাম অইয়্যে দে আব্দুল্লাহ, আঁর দাদার নাম অইয়্যে দে আব্দুল মুত্তালিব, আঁই কুরাইশ বংশর, আঁই অইলাম দে শেষ জামানার সর্বশ্রেষ্ঠ নবী, আল্লায় আঁরে নবী বানাইয়েরে ফাটাইয়্যে দে। এন হঅনর ফরে বুড়ি মাইয়াফুয়া ইবা হদ্দে, ও মুহাম্মদ, তুঁই কি ওই মুহাম্মদ নে যিবার ডরে আঁই আই যাইরগই? হদ্দে, অ, আঁই মুহাম্মদ ইবা, ইবারই। তহন বলে বুড়ি মাইয়াফুয়া ইবা হদ্দে, যেই মানুষর চরিত্র এমন, যেই ফোয়ার চরিত্র এত সুন্দর, ইবা কেনে মানুষরে হষ্ট দিবো, ইবা কেনে মানুষ অলরে জ্বালাইবো, ইয়ান হনোদিন অই ন ফারে। ও ফুত, আঁরে এভাবে একা ছাড়ি ন যাইস গই, আগদি এক্কা গরি তোঁয়ার গোলাম বানাই ল, আর দুনিয়ান বাড়াই দঅ, আজিয়া আঁই তোঁয়ার হাতত কলেমা ফড়ি মুসলমান অই যাইয়ুম। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। কা আওয়াজ দি, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আরো এক্কা মুহাব্বতে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহর পয়গম্বররে খদিজাতুল কুবরা হদ্দে, ও আল্লাহর পয়গম্বর, অনরে আল্লায় অসম্মানিত ন গরিবো। কিয়া? 1 নম্বর অনর চরিত্র অইলদে অনে আত্মীয়র সম্পর্ক ছিন্ন ন গরন। 2 নম্বর মানুষ অলর ফুজা নিজে বহন গরন। 3 নম্বর অইয়েদে ফথহারা মানুষরে ফথের সন্ধান দন। 4 নম্বর অইয়েদে অভাবগ্রস্ত মানুষ অলরে সহযোগিতা গরন। 5 নম্বর অইয়েদে মেহমান আইলে মেহমানদারি গরন। এই সমস্ত গুণিন যিবাত্তুন থাহে, আল্লাহ ইবারে হনোদিন অসম্মানিত ন গরিবো। সর্বপ্রথম ওহী যেত্তে নাকি নাজেল অইয়ে, আল্লাহর পয়গাম্বরত্তুন ওহী ইয়ান ভারী লাইগ্যে। পয়গাম্বর প্রথমে ডরাই গিয়ই, আস্তে আস্তে পরিস্থিতি স্বাভাবিক অই গিয়ই। তইলে এ হতা বুঝা যার, আল্লায় সর্বপ্রথম আঁরার নবীর হাছে ওহী ফোঁছাইয়ে দে, কোরআনি শিক্ষার ফরাফরি সমাজর মইধ্যে বাস্তবায়ন গরি দঅ। প্রাথমিক শিক্ষা, কোরআনি শিক্ষা সমাজর প্রতিটা স্তরে বাস্তবায়ন গরো। এই জাতি, এই ভবিষ্যৎ প্রজন্মরে যদি নাস্তিক এবং বেয়াদব মুক্ত বানাইতে চঅ, প্রাথমিক শিক্ষা কোরআনি শিক্ষা ছাড়া বিকল্প হনো ফথ নাই। প্রাথমিক শিক্ষা দ্বীনি শিক্ষা, তার মানে বেগ্গুন মৌলবি বানাইতে হইতো ন। দিয়া দেখিও না, ও মাদ্রাসা সভাত গিয়ে দে, ইয়া আঁরার ফোয়াছা বেগ্গুন মৌলবি বানাইতে, বেগ্গুন মৌলবি বানাইতে হইতে ন। ইস্কুলতো যাইবো, কলেজতো যাইবো, ভার্সিটিতো যাইবো, অক্সফোর্ড যাইবো, কেমব্রিজত যাইবো, তামাম বিশ্বর সমস্ত নামকরা ভার্সিটি বেগ্গুন মুসলমানর সন্তান যক। হনো আপত্তি আছে না? ন মাতর। প্রয়োজন আছে না নাই? এই দেশর মধ্যে ইঞ্জিনিয়ারর প্রয়োজন আছে না নাই? ডক্টরর প্রয়োজন আছে না নাই? নাই? এনে সাইড ইয়ানর মধ্যে এক গন্ডা ডক্টর। ন মাতো। চঅ না। এই সাইড ইবার মধ্যে এক গন্ডা ন? এনে দুই ঘরে দিয়া। ইক্কে মুখ আছে দে ইনত, ইক্কে মুখ আছে দে ইনত ইয়া। না? ডক্টর আবু রেজা মোহাম্মদ নিজামুদ্দিন নদভী, ডক্টর তাহের, ডক্টর খালেদ, ডক্টর জাহেদ। কিরে? ডক্টরর প্রয়োজন আছে না নাই? ইঞ্জিনিয়ারর প্রয়োজন আছে না নাই? ন মাতর। ব্যারিস্টারর প্রয়োজন আছে না নাই? বেগ্গিনর প্রয়োজন আছে। তবে আঁরার দাবি অইলদে শুধু এক্কান, ও ভাই, ও বাফ অল, মুরব্বি অল, সমাজর মান্যগণ্য মানুষ অল, ওয়াজ গরিদ্দে নয়, মশওয়ারা দিদ্দে, নিজর সন্তান সন্ততিরে প্রাথমিক শিক্ষা, কোরআনি শিক্ষা দঅ গই, বিশুদ্ধভাবে কোরআনর তেলাওয়াত যেন গরিত জানে, সহিভাবে যেন কোরআন শরীফ ফরিত জানে, নামাজর মাসাইল যেন জানে, উজুর মাসাইল যেন জানে, গোসল ফরজ অইলে ফরজ গোসলর লুঙ্গি হঅর কিভাবে ধুয়ে দে, ইয়ান যেন শিখে, গোসল ফরজ অইলে শরীল্লান কিভাবে ফাক গরে দে, ইন জানা ন ফরিবো না? বড় বড় ডক্টর অই, ব্যারিস্টার অই, মাস্টার অইয়েরে যদি ফরজ গোসলর গোসল্লান যদি গরিত ন জানে, ফুরা জিন্দেগিগর নাফাক থাই যাইবো দে। এইল্লা ডক্টরর ডিগ্রি ইনত্তুন বারা রিক্সা চলন বউত ভালা নয় না? কি প্রয়োজন অইলো? আর নাফাক শরীল্লান ফাক গরি ন ফারে, সাবন ঢলিয়েরে শুধু ফরিষ্কার সাফ গরি জানি দে। সাফ অন এক জিনিস, ফাক অন আরেক জিনিস। প্রাথমিক শিক্ষা, কোরআনি শিক্ষা বাধ্যতামূলক কা? হদ্দে ফোয়া ইবা যেত্তে 3 বছর নুরানি কমপ্লিট গরি প্রাথমিক পর্যায়ে ইবতেদায়ী ক্লাস 5 যেত্তে ফরি ফেলাইবো, ইয়ার ফরে যেত্তে বাবুনগর সরকারি প্রাথমিক বিদ্যালয়, এডে যাইয়েরে ক্লাস 5-ত ভর্তি অইবো। জিপিএ 5, জিপিএ 7 যা কিছু ফায়, ইন বেগ্গিন ফাইদে হারা? নুরানিত্তুন ফরিয়েরে যাইদে যারা, ইস্কুলত ভালো রেজাল্ট গরে দে তারা। এ হতা দিবালোকের ন্যায় স্পষ্ট, হনিকিয়ে অস্বীকার গরিত ফাইত্তো নয়। কিয়া? প্রাথমিক শিক্ষা কা কোরআনি শিক্ষা দিয়া ফরে? হদ্দে প্রাথমিক শিক্ষা কোরআনি শিক্ষা যদি ন দঅ, ফোয়া ইবা যদি দ্বীন সম্পর্কে কিচ্ছু ন জানে, এনে দূরত কেজিত্তুন প্রাইমারি, প্রাইমারিত্তুন হাই, হাইত্তুন কলেজ, এত্তুন ভার্সিটি, বিশ্ববিদ্যালয় ঘুরি ঘারি আই গিয়ই। ইতারা যদি হয়, ওরে তুই ফন্না টন্না বউত ফরিগিয়স, তোর বাপ্পায় তোল্লা বেশি হষ্ট গরি গিয়ে। ফুরা জিন্দেগি ভর শ্বাস গরি গরি তোরে ফন্না ফরাইয়ে দে। তোর বাপ্পা মারা গিয়ে, তুই এক্কা জিয়ারত গরা গেছি না। হদ্দে, what is জিয়ারত? জিয়ারত কি? হ, কিছু ফরনের, হ, কি ফরিবি দে? ট্রেন চলেছে, ট্রেন চলেছে, ট্রেনের বাড়ি কই? আঁই তো আর কিছু ন জানি। কিয়া, তুই সূরা ফাতিহা হদিন হডে শিখ্যস? আলহাকুমুত তাকাসুর হদে ইন তো ন জানি, দরুদ শরীফ হদে ইন তো ন জানি। এব্বে কিচ্ছু যদি ন জানে দে অয়, ও বাপ, অনে মারা যনর ফরে ফোয়ায় যদি আতিক্কা হনদিন কবরর জিয়ারত গরাইতে চায়, কি ফরিবো এডে থিয়াইয়েরে হঅ চাই। ইন তো দুনিয়াত বেজাল অই গেল গই। কিয়ামতর ময়দানত যেঁত্তে এইল্লা ফোয়াউনরে জাহান্নামত দিবার লাই সারিবদ্ধভাবে লাইন ধরি কাতারবন্দি গরি থিয়া গরাইবো। আল্লাহ হইবো দে, তোঁয়ারা বেগ্গুন জাহান্নামি, জাহান্নামত যঅ গই। তহন বলে ফোয়াউনে হইবো দে, আল্লাহ, আঁরা জাহান্নামত কিয়ল্লা যাইদ্দে, আঁরার দুষ কি, অফরাধ? ইতারা আল্লাহরে হইবো দে, ও আল্লাহ, দুনিয়ার মইধ্যে আঁরা যারার হতা মাইনতাম, ইতারা হঅনর সাথে সাথে দুঁর মাইত্তাম। রাইতর 12টা বাজে টেলিফোন গইল্লেও বাইরে যাইতাম মুই। ইন বেগ্গিন আঁরা গর্গি দে নয় নে? কিন্তু ইতারা তো আঁরারে হনদিন এন ন হয়, নোয়াজ ফরিস, এন ন হয়, নিয়মিত কোরআন ফরিস, ইন তো ইতারা আঁরারে হনদিন ন হয়। শুধু আঁরারে হইয়্যে কি, অমুক জাগাত যাইয়েরে 2 ঘন্টা জাগা ইন এক্কা ইতারে দহল গরি দে গই, দহল গরি দি আইয়েরে আঁর লয় দেহা গরিস, ইতারে যাইয়েরে ঘর দুয়ার ভাঙি আ গই, আইয়েরে আঁর লয় দেহা গরিস। আঁরার নেতা অলে শুধু আঁরারে ইনর মিক্কা দুঁরাইয়্যে দে না, নমাজর মিক্কা তো ন দুঁরায়, কোরআনর মিক্কা তো ন দুঁরায়। ربنا إنا أطعنا سادتنا وكبراءنا فأضلونا السبيل। ও আল্লাহ, আঁরা তো ইন খিয়াল ন গরি। আঁরা গুমরা ছিলাম তইলে। তই ربنا آتهم ضعفين من العذاب। ও আল্লাহ, আঁরার যে সমস্ত মা বাফে আঁরারে দ্বীন ন শিখায়, আঁরার যে সমস্ত উপরস্থয় আঁরারে ধর্মীয় হনো জ্ঞান ন দে, আঁরারে দ্বীন এবং আমলর সম্পর্কে আঁরারে হনো হতা ন হয়, আজিয়া যদি আঁরাত্তুন জাহান্নামত যা ফরে, آتهم ضعفين من العذاب। আল্লাহ, আঁরারে যেদ্দুর শাস্তি দিবান, ইয়ার ডবল শাস্তি অনে আঁর অভিভাবক অলরে দঅ। দুনিয়াত লালন পালন গরি মইল্লান, আখেরাতত তো ফোয়াউনর মামলার আসামি বনিয়েরে জাহান্নামত যা ফরিবো। এতাল্লা হইদ্দিয়া প্রাথমিক শিক্ষা, কোরআনি শিক্ষা দি ইয়ান শেষ গরি এবার স্কুলত যক, কলেজত যক, ভার্সিটিত যক, হনো আপত্তি নাই। অনর সন্তান ইবা শিক্ষিত অনর সাথে সাথে দ্বীনদারও অইবো। আর যদি প্রাথমিক শিক্ষা, দ্বীনি শিক্ষাত্তুন বঞ্চিত রাহা গিয়ে দে অয়, ধর্মীয় শিক্ষাত্তুন যদি ইবারে বঞ্চিত রাহা গিয়ে দে অয়, কিয়ামতর ময়দানর মইধ্যে ফোয়াউনে বাফর বিরুদ্ধে মামলা দায়ের গরিবো, বড় ভাইয়র বিরুদ্ধে মামলা দায়ের গরিবো, অভিভাবকর বিরুদ্ধে মামলা দায়ের গরিবো। শুধু তা নয়, ওই সমস্ত ফোয়াছার মা বাফরে আল্লায় সন্তান হত্যাকারী অলর কাতারত দাঁড় গরাইবো, নাউজুবিল্লাহ। কিয়ামতর ময়দানত হদুন মা বাফরে বলে থিয়া গরাইবো দে, লাইন উগ্গুয়ার মইধ্যে লই যাইয়েরে ফেরেশতা অলে থিয়া গরাইবো। ইতারা বলে ফুছার লইবো দে, ইবা কিয়র লাইন? হয়তো দুনিয়ার মইধ্যে যুনে নিজর ফোয়ারে হত্যা গরি গিয়ে ইতারার লাইন। ও আরে, ফেরেশতা অলে ভুলে নয় না, আঁরারে এডে থিয়া গরাই দিয়ে, আঁরা উগ্গুয়া ফুলর ফোয়ার বাড়ি অইদ্দে ন মারি। আঁর মাইজ্জায় আঁর ফোয়ারে মারি গিয়ে দে হদে আঁই ইতার লয় 11 বছর ন মাতি। আঁরা মারামারি ইবার নাই তো। ইন আঁরারে এডে ভুলে থিয়া গরাই দে ন, ন। আল্লাহর পক্ষত্তুন ঘোষণা অইবো। হদে ফোয়াছা হত্যা গরন, ফোয়াছা মারি ফেলন, ইবা দুই ডইল্লা, উগ্গুয়া গলা চিবি মারি ফেলন, উগ্গুয়া ছুরি চালাইয়েরে জরাই মারি ফেলন, আর উগ্গুয়া অইয়্যে দে ফোয়া ইবারে ছুরি ছাড়া মানসিকভাবে, আধ্যাত্মিকভাবে হত্যা গরি দন। ওয়ালা তাকতুলু আওলাদাকুম খাশিয়াতা ইমলাকর তফসিরত বিশ্ববিখ্যাত মুফাসসির মুফতি আজম মুফতি শফি আলাইহির রহমা তফসিরে মাআরিফুল কোরআনর মইধ্যে লেহেদ্দে, ফোয়া অলরে যে হত্যা গরন ইবা দুই ডইল্লা, উগ্গুয়া অইয়্যে দে জরাই হত্যা গরি দন, গলা চিবি হত্যা গরি দন, ইবা এক প্রকারর হত্যা। আর উগ্গুয়া সন্তান হত্যা আছে দে বলে, যেই সমস্ত মা বাফে নিজর সন্তান সন্ততিরে প্রাথমিক শিক্ষা, দ্বীনি শিক্ষা, ধর্মীয় শিক্ষা, কোরআনি শিক্ষা ন দিয়েরে, যারা নিজর সন্তানরে প্রাথমিক শিক্ষা, কোরআনি শিক্ষাত্তুন বঞ্চিত রাহিলো, ওই মা বাফরে কিয়ামতর ময়দানত আল্লাহ পাক রব্বুল আলামিন সন্তান হত্যাকারী অলর কাতারর মইধ্যে দাঁড় গরাইবো। আল্লাহ হদ্দে এতল্লাই, ও উম্মতে মুহাম্মদিয়া, তোঁয়ারারে আঁই আসমানত্তুন সর্বপ্রথম মেসেজ ফাটাইলাম দে, اقرأ باسم ربك الذي خلق، কোরআনি শিক্ষা সমাজর প্রত্যেকটা স্তরত মইধ্যে বাস্তবায়ন গরো গই। কোরআনি শিক্ষা সমাজর প্রতিটা সেক্টরত মইধ্যে বাস্তবায়ন গরন গই। অনে দুনিয়াইত শান্তি ফাইবান, আখেরাতত মইধ্যে সন্তানর মামলার আসামি ন বনিবান। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, বড় গরি হন আমিন। সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.